কিতা বলে? এই ভালা লাগছে একটা, জাস্ট হোয়াইট। এগুলো তো খাঁটি না। এগুলো নিউ মডেল। ঈদর দিন পিন্দিলাম স্পেশাল। আমরার ইফতারর piece. Alisha. Hi my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. কিতা খবর সকলর, ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা আপনারা সবর দোয়ায় আল্লায় ভালা রাখছইন। আর আজকে আপনারার লগে খুব বেশি স্পেশাল একটা দিনর ভ্লগ শেয়ার কররাম। তো এখন আমি আপনারার লগে শেয়ার কররাম যে আমরা ঈদর শপিংর লাগি বারাইছি। রাস্তাত দেখি চেরি ফুলর গাছ, মানে এক রোডর মাঝে চাইরো বায়দি দুইও রোডো খালি অইলো গিয়া একটার পরে একটা চেরি ফুলর গাছ, same pink colour অইগেছে, ফুল ফুটিয়া একটা পাতা দেখা যার না, খালি ফুল আর ফুল। যে সুন্দর লাগের কইতে আপনারার লগে গাড়ি থামাইয়া শেয়ার কররাম। তো এরপরে আমরা যাইমু ঈদর শপিংও। কইতে আর আপনারারে দেখাই অত সুন্দর ভিউজ, মাত্র ফুল ফুটিছে। তো আবো ও তুরা তুরা করি পড়া স্টার্ট করছে। তো ও অবস্থায় বেশি সুন্দর লাগে দেখতে, যে সময় ফুটে পয়লা। তো এগুলা অইলো গিয়া চেরি ফুল, গাছর পাতা অইবার আগে ফুল ফুটিয়া বাদে পাতা অয়। আর ই সময়টা অইলো গিয়া প্রকৃতির রূপটা অত সুন্দর লাগে, অত ফ্রেশ। আর এই তো মনে অয় যে সামার আইলো, আইছে, আর বেশি সময় নাই। তো বাদে আমরা গাড়ি স্টপ করি আপনারারে দেখাইলাম। আর আমরা এখন আইছি ঈদর শপিংও, আমরার লাগা টাউন অচল। অনেকে আমারে জিকা করইন যে আমি কুনান থাকি শপিং করি বা কিলা কিতা। তো আমি প্রায় সময় অচল টাউনো থাকি মানে শপিং করি, আর আপনারার লগে অনেক ভ্লগও শেয়ার করছি। তো ইতা দোকানাইন পরিচিত অইগেছে, ওটার লাগি বেশি ভালা লাগে। আর এখন আমি কসমেটিক্সর ঘরো আইছি, একটা এখানোর মাঝে জুয়েলারি, জুতা, তারপরে আবায়া, হিজাব, সুন্দর সুন্দর কালেকশন আছে। আর আমি তো মানে ঈদর লাগি আমার খালি জাস্ট আজকে শপিং করমু। আলিশা, আনাবিয়া আর জিবরানর করিলাইছি, এর আগর ভ্লগও আপনারা দেখছইন। আর ইনো যে সুন্দর সুন্দর আর কি জুয়েলারি, আর এখন কালেকশন কম। আসলে আমি জানি না, আগে বেশি আছিল, এই বছর এই সময় আইয়া একটু কম দেখা যার। আর আমি শপিং কররাম আমার কিতা কাপড়র লগে ম্যাচিং করি। আমি কাপড় কিনিলিছি অলরেডি, আপনারারে আমি একটু পরে দেখাইমু কি কোন শপ থাকি কিনছি। আর যেহেতু ঈদর শপ নানি, ওটার লাগি মানুষ বেশি। যে সময় আমি কিনছি, আমি মানে আমার, আপনারা তো বুঝরা ক্যামেরা লইয়া বিজি থাকলে আমি আর কি চেঞ্জ করতে পারতাম না, তার লাগি আমার যেটা ভালা লাগছে সিম্পলর মাঝে কিনিলিছি। আর মানুষ আছলা, যেহেতু এখন ঈদর টাইম, শপো বেশি বেশি মানুষ। তো এখন আমি আমার যে কাপড় কিনছি, কাপড় অনুসারে ম্যাচিং করিয়া করিয়া অইলো গিয়া যেটা আমার লাগবো টুকিটাকি হিজাব, তারপরে মেহেন্দি টেন্দি, জুতা, ওটা দেখাইমু আপনারারে। আর আনাবিয়া আর আলিশা আমার লগে, আর জিবরানরে আমার বইনর ঘরো থইয়া আইছি। তার লাগি একটু মানে নরমাল, নাইলে তো জিবরানে খালি তার আব্বুরে টানতো, টানে সব জায়গায়। তো হে গাড়িত যাইতো গি, ইনো ইতা শপো তার ভালা লাগে না। তো আলিশা দেখরা, এন আমিও আপনারার লগে শেয়ার কররাম। আসলে ই শপো আইলে এক লগে মানে সব ধরনর শপিং করা যায়, প্লাস সুন্দর সুন্দর আবায়া আছে ইখানো, আরো অইলো গিয়া দেখো সুন্দর সুন্দর জুয়েলারি আছে। এখন কালেকশন কম, আগে বেশি আছিল, এখন জানি না বেটা এখন নিউ মাল আইরো না বা তুলরো না, বেশি হাই প্রাইস অইগেছে। তো যেটা আছে ওগুলা সেল করের, এগুলা আগরও আমি দেখছি কম বেশ বেশিরভাগও আছিল, কিছু কিছু জিনিস আপডেট দিছে, আবার বেশিরভাগও আগের দেখিয়া গেছি। বাট কিচ্ছু করার নাই, আসলে ঘুরি ফিরি তো মানে আর কিতাও বাড়াইতো, আমার কাছে তো লাগে যে সব কিছু মানে বাড়াই গেছে, আর কিতাও আপডেট অইতো। তো আমি কি চয়েস কররাম, চয়েস করিয়া লইরাম, আর দেখরাম আর কি আমার ম্যাচিং করা যেটা যেটা লাগে ওগুলা। তো ও টিকলি ওটা আমার ভালা লাগছে, একটু বড়র মাঝে একটু মানে এরকম আমার অত বড় নাই, কই এখন দেখি চাইন ওটা নিমু। আর অইলো গিয়া অনো মেহেন্দি আছে, এরপরে সুন্দর সুন্দর সিটি গোল্ডর চুড়িন আছে, লহর জহর অনেক জিনিস আছে, ওটাও আমার ভালা লাগছে, বাট এগু আমার ম্যাচিং নাই, বাট অনেক সুন্দর লাগছিল। তো দেখিয়ার আর অউ যে বুতামগুলা ম্যাচিং অইলে নিলাম গিয়নে, বাট দেখলাম ভালা লাগছে, আরও আরও অনেক সুন্দর সুন্দর আছে। অইলো গিয়া ছোটো খাটো অনেক জিনিসগুলা সিম্পলর মাঝে। আর ঈদর শপিংও আইলে তো খালি মানে, আমার যে সময়ও আমি শপিংও আই, আমি চেষ্টা করি পয়লা আমার যেগুলা চয়েস লাগে ফটফটাইয়া লইলিবার লাগি। এখানে পরে আর আমি কনফিউজড অই যাই, আর লইতা পারি না। আমার লাখান কে কে ইলান অবশ্যই কমেন্ট করিয়া জানাইবা। আসলে ঈদর শপিং কও বা যে কোনো শপিং শপও আইলে, শপিং করতে অইলে আমার মনে হয় যেগুলা ফার্স্টের দিকে চয়েস হয়, ওগুলাও লইলিতায়, পরে আর মানে মিলাইল যায় না। ইনো চুড়ি ইনো আছে ছোটো বড় অনেক সুন্দর সুন্দর জুতা। আর অইলো গিয়া ইন্ডিয়ান জুতাগুলা, যেহেতু আমরা ইন্ডিয়ান মানুষ হিসাবে ইন্ডিয়ান একটা চয়েস আছে। ইন্ডিয়ান বলতে একটাও কইরাম আর কি যে আমরা তো এশিয়ান নানি, এশিয়ান সব কিছু পাকিস্তানি, ই সব অইলো গিয়া পাকিস্তানি মালিক, বাট তারা ইনো অইলো গিয়া সব কিছু মানে আমরা যেটা লাইক করি ইন্ডিয়ান, পাকিস্তানি, বাংলাদেশি সেইম মতো। তো ওগুলা সুন্দর সুন্দর জুতা, আর জুতা চয়েস হয় আসলে এখানে। ইটা তো মনে করো অন্যান্য শপও এরকম ডিজাইন বেশি কম একটা, বেশি একটা পাওয়া যায় না। তো হিজাব দেখলাম, হিজাব লইলাম। আরও আরও আমি পুরা কি শপটা একটু একটু করি ঘুরিয়া আপনারারে দেখাইরাম। অন্য মাঝে আছে আবায়া, কোটি, হাফ আতর, এরপরে অইলো গিয়া অনেক সুন্দর সুন্দর। আর এগুলা অইছে গিয়া আমি আগেও দেখছি, বেশি একটা আপডেট নাই, তো ওগুলা সেলও দিলাইছে। আর ঈদর সময় স্পেশালি দেখা যায় যে অন্যান্য বাংলাদেশেও সব কিছু দাম বাড়ে, আর ইতাত দাম একটু কমাইয়া রাখইন। তো ও দেখো সুন্দর সুন্দর অনেক জিনিসগুলা, আসলে কসমেটিক্সও ঘরো আইলে খালি জানে কয় দেখতাম, অনেক জিনিসগুলা কিনতাম। আর কিনিও আসলে, দেখা যায় যে একটা লাগি আইলায় আর দেখিয়া আরও ওটা চয়েস অই গেল, ওটা চয়েস অই গেল, কিনা হয়। তো ইনোর মাঝে অইলো গিয়া সব অইলো আবায়া, কোটি বা একটু হালকা পাতলা জাম্পার আইন, ফ্যাশন নাকি সুন্দর লাগে যেটা আবায়ার উপরে বা এমনি ড্রেসর উপরে পিন্দিলে ভালা লাগে যেটা। বাইরের দিকেও আছে। আমি হিজাব থাকি দুই তিনখান লইছি, আবার আমার যেটা যেটা কালার নাই ওগুলা, আর নাই বা এমনি একটু ওল্ড অই গেছে, ও কালার ওগুলা লইছি। আর অনো আবারও এগেইন আমি আপনারারে লইয়া যাইরাম, আমি যেন থাকি শাড়ি লইছি ও শপ থাকি। তো আমি এই বছর শাড়ি কিনছি, আপনারারে কইরাম এখানে যে আমার শাড়ি কিনার ইচ্ছা আছিল কি ঈদর সময় ভালা লাগে আসলে শাড়ি পিন্দিতে, আমার ভালা লাগে। এন্ড আলিশার আব্বু কইরা যে শাড়ি কিনবার লাগি, আমার যেহেতু সম্ভব অইবো নি আল্লায় জানইন, বাট একটিল সময় পিন্দিমু। আর ড্রেস আইনর কালেকশনও সুন্দর সুন্দর ড্রেসও নিছি। আমার ড্রেসর কালেকশন খুব ভালা লাগছে। আর ইনোর যে অইলো গিয়া সেলও দিছে, বেশিরভাগ dress আইন সেল। এখানে তারা ঈদর সময় সেলও দিলায় এন্ড কম দাম করিয়া দিলায়। ছোটো ছোটো বাচ্চাইন্তর ড্রেস আছে। আর আমি আগে শ্যুট করছিলাম না এখানে, এই সময় আরও বেশি মানুষ আছলা, এখন একটু কম অইছইন। ও আপনারারে দেখাইরাম, তারপরেও দেখবা মানুষর ঠেলায় মানুষ, মানে বেশি মানুষ। তো আমি এই সময়, যে সময় শপিং করছি, সময় মানুষ আছলা বেশি, আর কইতে আর নেই গিয়া, আগে শপিং শেষ করিলাই, শেষ করিলে পরে দেখা যাইবো নে, মানে কিতা শ্যুট করমুনি। বাদে হউ শপও গেলাম গি মানুষর দেখিয়া, আর পরে আইয়া এগেইন কইতে আর একটু শ্যুট করিয়া যাই। আর কই আলিশার লাগি একটা ড্রেস দেখিলাই ইন্ডিয়ান, মনে মানের না। তো আইলাম আবার এগেইন। তো আরও একটা শপও আইয়া হামাইছি, ইনো মাঝেও অইলো গিয়া জুয়েলারি, তারপরে শাড়ি, ড্রেস, সবটা। তো ইখানোর মাঝে আসল বেশি নাই কালেকশন, মনে বেশি অইলে ছয় সাতটা দোকান আছে, আর অন থাকিও মানে মোটামুটি চয়েস অই যায়। তো আমি আবার এগেইন আলিশার আব্বু আর আনাবিয়া রে, আলিশারে থইয়া গেছিলাম যে কসমেটিক্সর শপও, ওখানো থাকি আইয়া তানরে আর কি আবার এক রাউন্ড দিরাম। আর জুতা আইন, এরপরে সুন্দর সুন্দর সব কিছু দেখরাম। আর অত এলা করিয়া ঘুরিয়া ঘুরিয়া সারাটা শপ ঘুরলাম, যেটা ভালা লাগলো লইলাম। আর অউ শপটাও একটু ফ্রি পাইছি, লাইক মানুষ কম, আর অনেক জিনিসগুলা দরকারি জিনিসপত্র দেখলায়, কিনলায়। আলিশায়ও তাইন তানর চুড়ি কিনলা। আজকে যারা নতুন আমার চ্যানেলো, আপনারার গেছে একটা রিকোয়েস্ট, প্লিজ আমারে সাপোর্ট করবার লাগি অবশ্যই চ্যানেলটা সাবস্ক্রাইব করবা, আর অবশ্যই কমেন্ট করবা, সাপোর্ট করবা বেশি বেশি করি। আর অউ যে আমি এখন শপিংর শেষ পর্যায়ে, এখন জাস্ট ঘুরাই একটু দেখরাম। আর এখন আমরা মেহেন্দি নিমু, তারপরে তো তুড়াতুড়ি যেটা যেটা ইনোর মাঝ থাকি টুকটাক হি ভাল লাগে লইমু। ইদো তো মেহেন্দি না অইলে না অইবো, মেহেন্দি নিমু আমরা। আর অত মেহেন্দি লইয়া পরে বেটারে জিকা কররাম যে কুন মেহেন্দি ভালা অইবো। তো বেটা কইরা একটা বেশি গোল্ড, মানে একটা বেশি কালারফুল কালার অইবো, বেটায় কইয়া দিছে, তো একটা নিলাম। আর ইদর সময় মেহেন্দি, আগে তো বেশি ভালা লাগতো মেহেন্দি মাখতে, এখনো ভালা লাগে আসলে, বাট ওই লাগে ইদো মেহেন্দি না মাখলে লাগে ইদউ আইছে না। আর এখন তো আমার ফুড়িও লগে শরিক, আর কয়দিন পরে ছোটো জনও লগে থাকবা। তো আলিশারে মেহেন্দি মাখাইয়া দেওয়া লাগে। আর আলিশা আস্তে আস্তে ইদ একটু একটু করি বুঝরা। আমরা শপিং শেষ করিয়া গাড়িত আইরাম, আর একটা পিৎজা অর্ডার দেওয়া অইছে, আলিশার আব্বায় পিৎজা অর্ডার দিছইন ইফতারর লাগি। আর যেহেতু আমরা বিকালে বারাইছি, আর জিবরানরে আমার বইনর ঘরো থইয়া আইছি, তো আফায় কইরা তে অনো আইয়া ইফতার, তারার ঘরো গিয়া ইফতার করিলিতাম, আর গিয়া উড়াতাড়া করি ইফতার রেডি করতাম না। আর অউ কইতে আর আমরা যাইগি, তো আমরা পিৎজা লইয়া গেছি, আর আফায় গিয়া পিয়াজি, এরপরে যেটা তানর বানাইরা, গিয়া পাইছি পিয়াজি বানাইরা। তো আমরা আস্তে আস্তে ইফতারও লাগিয়া কি প্রিপারেশন শুরু করিলিছইন। আর আমরা যাইতে যাইতেও 7টা বাজি গেছে, মানে ঘরো গেছি, তারার ঘরো 7টার দিকে গেছি। আর একটু ঘুরাইলাম, আর যেহেতু জিবরান আছিল, আর আমার আনাবিয়া বাইরে গেলে খালি তাই ঘুমায়, তো তাই বেশি একটা ডিস্টার্ব করছে না। আমরা ফাঁকাইছি আরও এক্সট্রা কত বিল ঘুরাইয়া পরে আস্তে ধীরে আইছি ঘরো। আরও শপিং আনছিলা, ওগুলা আটাইয়া উঠাইয়া আমরা আইছি তারার ঘরো। আর এখন মোটামুটি অইলো গিয়া 7টা থাকি তো স্টার্ট করিলিছইন নাকি রান্না বান্না যেটা যেটা। তো ওটা বাজা ফুরা ওটা বাজিলাইছইন, এখন শরবত বানাইরা, ড্রিঙ্কস অইলো গিয়া টক দই দি তুকমা দিয়া। ইফতারি দেখা যায় যে নিজর আতে বানাইয়া খাওয়ার মজা থাকি অন্য খানো গিয়া খাইলে, ইফতার করলে ই ইফতার আরও বেশি ভালা লাগে। তো সব সময় নিজে নিজে রান্দিয়া খাইয়া একঘেয়ামি অই যায়, তো ডিফারেন্ট ডিফারেন্ট ভালা লাগে। আমার বইনর ঘরো তো মানে মাশাআল্লাহ আমরা তো প্রায় সময় নাকি গেলে ইফতার উফতার করিয়া আই। তো আর ইফতার আমার কাছে লাগে যে বেশি, মনে করো দেখা যায় কম করি বানাইরা, কিন্তু দুইজনর ইফতারি বানাইলে ঘুরি ফিরি এক পাঁচ ছয় জনে খাইবার জুগাও অই যায়। আল্লায় অলা বরকত দিলাইন ইফতার কি রোজা মাসো। আর ইফতারর আগে লাগে ইয়া সকলতা দেখিয়া খাইলাইমু একবারে, বাট বাদে খাওয়াত লাগে খাওয়া যায় না। তো পিৎজাও, এখন পিৎজা গরম করিয়া আমরা সবাই আস্তে আস্তে টেবিল রেডি করিলাইরা। ইফতার রেডি, আমরা সবে মিলিয়া বইয়া এখন ইফতার করিলাইমু। ইফতার টাইম অই গেছে, আর কিছু টেবিলো আর কিছু অইলো গিয়া নিচে বইয়া, ফ্লোরর মাঝে বইয়া আমরা ইফতার করিলাইরাম। তো আজকের ভ্লগ অতটুকু। আশা করি আপনারার গেছে আমার আজকের ভ্লগ ভালা লাগছে। ভালা লাগলে like, share, comment করবা এন্ড দোয়া করবা আমরার লাগি। কথা অইবো আবারও আপনারার লগে নেক্সট ভ্লগো। তত সময় পর্যন্ত আল্লাহ হাফিজ।